ప్రైజ్ లార్డ్. బెంగళూరులో ఒక భార్యాభర్తలు నివసిస్తూ ఉన్నారు. భర్త తక్కువ మాట్లాడే స్వభావం కలిగింది. భార్య విస్తారమైన మాటలు కలిగిన స్వభావంతో జీవిస్తున్నారు. భార్య అంతసేపు భర్త నాతో ఎక్కువ మాట్లాడాలి, నాతో ఎక్కువ ఇది అవ్వాలని చెప్పి ఆశపడుతున్నప్పటికీ భర్త తక్కువ మాట్లాడే స్వభావం కలిగిన వ్యక్తి అవడంతో ఈమెతో సరిగ్గా మాట్లాడలేకపోయేవాడు. ఆ చిన్న కారణంతోనే భర్తను విడిచిపెట్టేసి నువ్వు నాతో సరిగ్గా ఉండలేదు, నువ్వు నాతో సరిగ్గా మాట్లాడలేదు, అందుకని నేను విడిచిపెట్టి వెళ్ళిపోతున్నాను అని చెప్పి భర్తని విడిచిపెట్టేసి భార్య విజయవాడ అనే ప్రాంతానికి రావడం జరిగింది. కొన్నాళ్ళు ఉత్తరం రాస్తున్నాడు భర్త. ఆ ఉత్తరాలన్నీ తీసుకుంటుంది గాని చదవకుండా మూలపడేస్తుంది. నాకు మనీ ఆర్డర్ మాత్రమే పంపించు, నాకు నీ దగ్గర డబ్బులు మాత్రమే కావాలి కానీ నీ మాటలు కానీ నీ ఆలోచనలు కానీ నాకు వద్దు అని చెప్పి డబ్బులు మాత్రం వేయించుకునేది. కానీ భర్త అసలు ఏం మాట్లాడాలని అనుకుంటున్నాడో, తను ఏం చెప్పాలనుకుంటున్నాడో ఆ ఉత్తరాల్లో రాసినప్పుడు కనీసం ఉత్తరాన్ని తీసి చదవకుండా మూల పెట్టేస్తూ ఉండేది. కొన్నాళ్ళు అలా గడుస్తూ ఉంది. కొన్నాళ్ళకి తనకు ఫోన్ వచ్చింది, నీ భర్త రాత్రి హార్ట్ అటాక్ వచ్చి చనిపోయాడమ్మా అని చెప్పి ఫోన్ రావడంతో ఈమె ఏం చేయాలో అర్థం కాలేదు. తన బంధువులను పంపించి ఆ యొక్క బెంగళూరు పట్టణాన్ని పంపించి భర్త శవాన్ని తీసుకురావడం జరుగుతూ ఉంది. అక్కడ చూస్తానికి వచ్చిన వాళ్ళందరూ అనుకుంటా ఉన్నారు, ఆ భర్త శవాన్ని చూసి ఈవిడ కూడా ఆశ్చర్యపోయింది. కొన్నాళ్ళుగా కొన్నాళ్ళుగా వంట చేసుకోలేక తను రాలేదని మానసిక వేదంతో బాధపడుతున్నట్లుగా ఆ బాడీ కృంగిపోయినట్లుగా కనపడటంతో చుట్టూ ఉన్న వాళ్ళంతగా అనుకుంటున్నారు ఈమె వల్ల ఇతను చనిపోయాడు అని చెప్పి ఎన్నో మాట్లాడుకుంటుంది. కానీ భార్య ఏం మాత్రం పట్టించుకోలేదు. దహన కార్యక్రమాలు అయిపోయినాయి, అన్ని పూర్తి అయిపోయి ఇంటికి వచ్చినప్పుడు ఓహో నా భర్త అసలు ఏం మాట్లాడాలనుకుంటున్నాడో ఒకసారి ఆ ఉత్తరం తీసి చదువుదాం అని చెప్పి ఆ భర్త గారు రాసిన ఉత్తరాలన్నీ తీసి చదవడం మొదలు పెట్టింది. ఆ ఉత్తరాల్లో ఆ భార్య పట్ల తనకున్న ప్రేమ, తన పట్ల తనకున్న బాధ్యత, నిన్ను చూడాలనిపిస్తుంది, నీతో మాట్లాడాలనిపిస్తుందమ్మా, నేను ఒంటరిగా ఉండలేకపోతున్నాను, దయచేసి నన్ను క్షమించి నాతో జీవనం చేయడానికి రామ్మా. ఆ ఉత్తరాలు చదువుతున్నప్పుడు ఆమె కృంగిపోయింది, కన్నీళ్ళు విడిచిపెట్టింది. అయ్యో నా భర్తని ఇన్నాళ్ళు నా భర్త మాట నేను వినలేకపోయానే, ఆ భర్త నుంచి వచ్చే ధనాన్ని మాత్రం ఆశించాను కానీ నా భర్త ఏమే మాట్లాడాలనుకుంటున్నాడో, ఏం ప్రేమిస్తున్నాడో నేను తెలుసుకోలేకపోయానే అని ఎంతగానో బాధపడింది. భర్త వేసే డబ్బుల గురించి నేను ఆలోచించాను కానీ నా భర్త మనసు మాత్రం నేను తెలుసుకోలేకపోయాను. ఒక్కసారి ఆ ఉత్తరాన్ని తీసి చదివినట్టయితే నా భర్తను నేను దక్కించుకునేదాన్ని అని చెప్పి కుమిలిపోయి బాధపడుతూ ఉండేది. ప్రియమైన సహోదరి సహోదరుడా, ఈ యొక్క మీకు అర్థం కావాల్సిన విషయం ఏంటంటే దేవుడు సువార్తను పంపిస్తానికి అనేక సార్లు నీతో మాట్లాడటానికి ప్రయత్నం చేస్తున్నప్పటికీ నువ్వు ఆ ప్రయత్నాన్ని వదులుకుంటున్నావేమో, ఆ ప్రయత్నాన్ని దూరం చేస్తున్నావేమో. ఎంతో సహోదరులను బట్టి, ఎంతో వాక్యాన్ని బట్టి దేవుడు నీతో మాట్లాడాలి, తన ప్రేమని నీ పక్షాన రుజువు చేసుకోవడానికి ఎన్నో కార్యాలు చేస్తున్నాడేమో, కానీ ఆ విషయాన్ని నువ్వు పట్టించుకోవట్లేదేమో. దేవుని ప్రేమ అనేక మార్లు మన దగ్గరికి వచ్చినప్పటికీ ఈ లోక మత్తులో పడి, ఈ లోక ఆనందంలో పడి దేవుని ప్రేమని విడిచిపెడుతున్నామేమో. భార్య చాలా బాధపడింది. ఇదిగో నా భర్తని ముందే తెలుసుకున్నట్లయితే నా భర్తను నేను రక్షించుకునేవాడిని, ఆ ఉత్తరం నేను ముందే చదివినట్లయితే నా భర్త నేను రక్షించుకునేవాడిని ఆలోచించింది. ప్రియమైన సహోదరి సహోదరుడా, నీవు కూడా ఆలోచించేయి. మనిషి జీవితం పూర్తయిన తర్వాత రేపటి తీర్పు దిన ముందు నిలబడ్డప్పుడు మనం ఆలోచన చేసుకున్నా, అయ్యో ఎన్నోసార్లు సువార్త నా దగ్గరికి వచ్చింది, నేను విస్మరించానని చెప్పి బాధపడ్డ ఉపయోగం లేదు. ముందుగానే దేవుని సత్యాన్ని తెలుసుకొని దేవుని అంగీకరించి నీ జీవితాన్ని బాగు చేసుకోవాలి. అపోస్తల కార్యము 3:20 మన పాపములు తుడిచివేయబడిన నిమిత్తము ఆయన తట్టు తిరిగి మారుమనసు పొందుతాము. ప్రియమైన సహోదరి సహోదరులు, ఎన్నోసార్లు సువార్త నీకు వస్తుంది కానీ దాన్ని విస్మరిస్తున్నాము. ఈనాడైనా సత్యాన్ని తెలుసుకొని నిజ దేవుణ్ణి అంగీకరించి దేవుని వైపు తిరుగు. ఎన్నోసార్లు నువ్వు దేవుడు మత మార్పిడి, ఇది మతం మారడమే కానీ వేరే లేదనుకుంటున్నామేమో, కానీ ఇది మతం కాదు, మనసు మార్చేదన్న సత్యాన్ని గ్రహించుకో. దేవుడి యొక్క వాక్యాన్ని, ఆ సువార్తను మన దగ్గరికి వచ్చినప్పుడు నువ్వు తీసుకున్నట్లయితే నీ జీవితము ఎంతగానో ఆశీర్వదించబడుతున్నట్లు ఎటువంటి సందేహం లేదు. ఇప్పటికైనా నిజ దేవుణ్ణి అంగీకరించి ప్రభువైన యేసుక్రీస్తు మన కొరకు, మన పాపముల కొరకు ఆయన శిలువపై వేలాడని సత్యాన్ని గ్రహించి నీ జీవితాన్ని బాగు చేసుకో. దేవుడి యొక్క చిన్న మాటలు దీవించును గాక. గాడ్ బ్లెస్ యు.